చేసి మిమ్మల్ని దర్శిస్తామండి. లెట్స్ గెట్ ఇంటు ది వర్డ్ ఆఫ్ గాడ్. లెట్స్ ప్రే. ప్రార్థించుకొని వాక్యంలోనికి వెళ్దామండి. ఫాదర్, వి థాంక్ యూ ఫర్ దిస్ వండర్ఫుల్ టైం. తండ్రి, అద్భుతమైన సమయంను బట్టి మీకు వందనాలు చెల్లిస్తున్నాం. వి ప్రే ఫాదర్ దట్ యు వుడ్ స్పీక్ టు యువర్ పీపుల్. ప్రభువా, మీ ప్రజలతో మాట్లాడండి దేవా. ఎన్రిచ్ us, ఓ గాడ్. ప్రభువా, మమ్మల్ని బలపరచండి. స్పీక్ టు us, ఓ గాడ్. మాతో మాట్లాడండి ప్రభువా. చేంజ్ us, ఓ గాడ్. మమ్మల్ని మార్చండి ప్రభువా. ఎన్కరేజ్ us, ఓ గాడ్. ఉత్సాహపరచండి ప్రభువా మమ్మల్ని. We thank you, Jesus. మీకు వందనాలు చెల్లిస్తున్నాం. In Jesus name we pray. యేసుక్రీస్తు నామములో ప్రార్థిస్తున్నాము తండ్రి. Amen. Amen. Let's turn our Bibles to Galatians chapter 6 and verse 9. గలతులకు రాసిన పత్రిక 6వ అధ్యాయం 9వ వచనం అండి. Fix your eyes on the screen. మరి మీ దృష్టి అంతా కూడా స్క్రీన్ వైపు పెట్టండి. The Bible says, let us not become weary in doing good. For the proper time we will reap a harvest if we do not give up. తగిన కాలమందు పంట కోతుము. Can you read it again? మనము మేలు చేయుట యందు విసుకక యుందము, మనము అలయక మేలు చేసితి మేని తగిన కాలమందు పంట కోతుము. The Bible talks about not getting weary. మరి వాక్యము విసుకకుండా అనే విషయం గురించి మనకు బైబిల్ సెలవిస్తుందండి. Paul writing this letter to Galatians, he says, oh people of Galatia, don't get weary. Paulu galitulaku rastu ee oka patrikani rastunadu. Galiti prajulara, meeru ye maatramu kuda visukakandi ani antunadu. He was talking to them and saying, don't get tired. Varito maatladutu meeru alasipokoddu ani antunadu. He meant that weariness will come, tiredness will come, but let not weariness get into you. Aithe tanaku telusu mari అలసట అంటూ వస్తుంది, విసిగిపోతారనే విషయం తెలుసు. కాబట్టి మరి ఈ యొక్క అలసట కానీ ఈ విసుకు మీలోనికి రానివ్వకండి అని అంటున్నాడు పౌలు. వాట్ ఈస్ వేరీనెస్? మరి విసుకుట అంటే ఏంటి? ఇట్ ఈస్ అ స్టేట్ వేర్ యు ఆర్ టైర్డ్ ఆల్ ద టైమ్. విసుకుట అనే ఒక ఆ యొక్క ప్రాంతం ఎలాంటిది అంటే నువ్వు ఎల్లప్పుడూ కూడా అలసిపోయి ఉన్నావు అన్నమాట. యు స్లీప్ టైర్డ్. నీవు అలసిపోయి నిద్రపోతావు. యు వేక్ అప్ టైర్డ్. నీవు లేచినప్పుడు కూడా అలసట చెందేలేదు. యు స్లీప్ అగైన్. మళ్ళీ నిద్రపోతావు. యు వేక్ అప్ అగైన్. మళ్ళీ లేచినప్పుడు కూడా యు సే యు ఆర్ టైర్డ్. అయినప్పటికీ నువ్వు అలసిపోయి ఉన్నావు అని అంటావు. యు హావ్ నో సెన్స్ ఆఫ్ ఎంజాయ్మెంట్. అయితే ఆనందం సంతోషం అనే ఒక అతృప్తి ఉండదు నీకు. యు ఆర్ ఎమోషనలీ ఫిజికలీ డ్రైన్డ్ అవుట్. మానసికంగా శారీరకంగా నీవు ఒత్తిడిలో ఉన్నావు. You have great children but you don't enjoy your children. Neeku goppa pillalu unnaru kaani aa pillaloka aanandanni nu anubhavinchalekapothunna. You don't play with them because you all the time you say I am tired. Pillalato nu aadukoni aanandinchalekapothunna endukante prathi sari kuda nenu alasipoyi unnanu ani cheptunnavu. I was in that state once. Okappudu nenu kuda aa paristhithilo unde. I mean Monday comes, we have a Monday off and my job is to sit on the sofa and do nothing. Mari somvaram roju maaku selavu untundi kabatti somvaram roju nenu intlo sofa meeda kurchoni emi cheyakala kurchuntanandi. And my younger daughter once said, what does daddy do on Monday, the holiday? My daughter said, he sits on the sofa. Mari chinna kumarthe nadute mee nana em chestaranante maa nana somvaram roju just sofa meeda kurchuntadu ani cheppindi. Because I was feeling very drained out, very tired, emotionally, physically drained out. Mari chaala alasata chendi visiki poi mari manasikanga sharirikanga ento alasata anubhavistunnan. You have a dream job, you worked very hard to get the job, you did this course, that course to do that job, but no, you don't enjoy that job anymore. Ante kalalu kaliginatvanti udyogani nu pondukunnav, aa udyogam pondukodaniki ee course aa tarbidu anni kuda kashtapadi sampadinchukunnav, kaani aa udyogamlo nu aanandinchalekapothunnav. You have a business but you don't enjoy your business anymore. Neeku
వ్యాపారం కలిగినావు కానీ ఆ వ్యాపారంలో ఏమాత్రం ఆనందించలేకపోతున్నావు. యు హావ్ ఎ మ్యారేజ్, యు లాంగ్ టు గెట్ మ్యారీడ్ టు దిస్ మ్యాన్ ఆర్ దిస్ వుమెన్, బట్ యు డోంట్ ఎంజాయ్ మ్యారేజ్ ఎనీమోర్. నీ వివాహాన్ని కలిగినావు లేదా ఈ వ్యక్తిని వివాహం చేసుకోవాలి, ఈ స్త్రీని వివాహం చేసుకోవాలని ఆశిస్తున్నావు కానీ వివాహం చేసుకున్న తర్వాత దాని ఆనందించలేకపోతున్నావు. యు డోంట్ ఎంజాయ్ పేరెంటింగ్, యు డోంట్ ఎంజాయ్ రిలేషన్షిప్స్. మరి తల్లిదండ్రులుగా ఉండడం ఆనందించలేకపోతున్నావు, సంబంధాలలోనూ ఆనందించలేకపోతున్నావు. The reason is you are weary in your mind, in your body, in emotions, in your mental life. కారణం ఏంటిదంటె నీవు శారీరకంగా మానసికంగా నీ భావోద్రేకాలలో నీవు ఓటమి స్థితిలో అలసిపోయి ఉన్నావు. Galatians chapter 6 and verse 9, leave it on the screen for some time. Paul is saying, let us not become weary in doing good, for at the right time, at the proper time, at God's appointed time, we will reap a harvest. మరి గలతీయులకు రాసిన పత్రిక 6:9 చూసినట్లయితే మనము అలయక విసుకక మనము చేసిన క్రియలలో ముందుకు కొనసాగుతుంటే సరైన సమయంలో మనము కోతను పంటను కోస్తామని అంటున్నాడు. You know why Paul is saying don't get weary? మరి అలసిపో విసుకోకూడదని పౌలు ఎందుకు అంటున్నాడు? Paul is saying don't get weary because you are doing the right thing. As you keep doing the right thing every day, every single day you might be doing the right thing, you might be not seeing the right results, but one day the time will come, you will see the right result. పౌలు అంటున్నాడు విసుకోక ఉండండి, ఎందుకంటే మీరు చేసేదంతా కూడా సరిగా చేస్తున్నారు కాబట్టి మీరు ఏ మాత్రం కూడా అలయకుండా విసుకోకుండా అలాగనే చేస్తూ ముందుకు కొనసాగండి, మీరు తప్పకుండా తగిన కాలమందు దాని ఫలము పొందుతారు అని అంటున్నాడు. It's like a farmer who sows the seed. ఇది ఎలాగ ఉంటుందంటే రైతు ఒక విత్తనము విత్తినట్లుగా ఉంటుంది. ఆఫ్టర్ సోయింగ్ ద సీడ్ హి గోస్ బ్యాక్ ద నెక్స్ట్ డే, హి విల్ పుట్ వాటర్ ఆన్ దట్ సీడ్. ఆ రైతు విత్తనం విత్తిన తర్వాత ఆ మరుసటి దినం వెళ్లి తను నీరు పోస్తాడండి దానికి. హి విల్ పుట్ ద న్యూట్రియన్స్, ద మెన్యూర్ దట్ ఇస్ రిక్వైర్డ్. దానికి కావాల్సినటువంటి పోషణ ఆ యొక్క వనరులన్నీ కూడా వేస్తూ ఉంటాడు. హి విల్ వాచ్ ఓవర్ దట్ సీడ్. ఆ విత్తనం వైపు చూస్తూ ఉంటాడు. హి విల్ ప్రొటెక్ట్ దట్ సీడ్ ఫ్రమ్ ది యానిమల్స్ ఆర్ ఫ్రమ్ ద వైల్డ్ బీస్ట్. మరి ఆ పశువుల నుంచి జంతువుల నుంచి ఆ విత్తనాన్ని కాపాడతాడు. హి వెయిట్స్ ఫర్ దట్ టైమ్ వేర్ ద సీడ్ విల్ నౌ స్ప్రౌట్ అప్ బికమ్ అ ప్లాంట్ అండ్ ఇన్ ద రైట్ సీజన్ ఇట్ విల్ గివ్ అ హార్వెస్ట్. మరి ఆ విత్తనము మొలకెత్తి మరి ఆ చెట్టుగా అది ఎదుగుతూ ఫలము ఫలించే అంతవరకు దానిని చూస్తూ కాపాడుతూ కాస్తూ ఉంటాడు. బికాజ్ హి నోస్ వెన్ యు డు ద రైట్ థింగ్ ఇన్ ద రైట్ టైం యు విల్ హావ్ అ హార్వెస్ట్. ఎందుకంటే తనకు తెలుసు సరైన సమయంలో సరైన అన్ని కూడా చేస్తూ ఉంటే తగిన కాలమందు దాని ఫలమును పొందుకుంటామనే విషయం తెలుసు. నో ఫార్మర్ ఎక్స్పెక్ట్స్ టు సో అ సీడ్ టుడే అండ్ రీప్ అ హార్వెస్ట్ టుమారో. మరి ఏ రైతు కూడా ఈ రోజు విత్తనం విత్తి రేపటి రోజు పంటను ఆశించడండి. ఇట్స్ జస్ట్ లైక్ ద like a farmer who does the right thing every single day and in the right time he will have a harvest. ఇది ఎలాగ ఉంటుందంటె మరి ఆ రైతు సరైన పని చేస్తూ తను విత్తనము విత్తిన తర్వాత ఆ యొక్క తగిన సమయమందు తను పంట కొరకు ఆశిస్తూ ఉంటాడు. How weariness can wear you down? ఈ యొక్క అలసట ఎంత వరకు నిన్ను అలసింపజేస్తుంది? How weariness affects you? ఈ యొక్క అలసట విసుకు నీకు ఎంత ప్రభావం చేస్తుందండి? హౌ వేరీనెస్ పుట్స్ యు డౌన్. ఈ యొక్క అలసట నీకు ఎంతగా నిన్ను కింద పాడేస్తుంది? హౌ వేరీనెస్ డజంట్ అలౌ యు టు మూవ్ ఫార్వర్డ్. మరి ఈ యొక్క అలసటలో నిన్ను ముందుకు వెళ్ళకుండా ఆపివేస్తుంది. యు నో దేర్ ఆర్ 3 ఏరియాస్ దట్ ఐ వాంట్ టు టచ్ టుడే. మరి మూడు అంశంలో ఈ సాయంకాలం వాక్యం బోధించాలని కోరుతున్నాను. ఐ వాంట్ టు స్పీక్ హౌ వేరీనెస్ అఫెక్ట్స్ దీస్ ఏరియాస్ ఆఫ్ లైఫ్. మరి మీ యొక్క అలసట ఈ మూడు స్థాయిలో మీ జీవితంలో ఎలా ప్రభావం చేస్తుంది అనే విషయాన్ని ధ్యానించుకుందాం. We get tired physically, isn't it? శారీరకంగా మనం అలసిపోతూ ఉంటాం. Physical weariness is a very normal thing for you and I. మరి శారీరకమైనటువంటి అలసట నీకు నాకు కూడా సాధారణమైనటువంటి విషయంగా మారింది ఇప్పుడు. I want to take your attention to Matthew chapter 26 verses 40 to 45. మత్తయి సువార్త 26:41-45 వరకు చదువుకుందామండి. I will read it in English, then I will ask uncle to read it in Telugu. Then he returned to disciples and found them asleep. He said to Peter, this is Jesus speaking. He said to Peter, couldn't you watch with me even 1 hour? Keep watch and pray so that you will not give in to temptation. For the spirit is willing, but the body is weak. Then Jesus left them a second time and prayed,
మై ఫాదర్ ఇఫ్ దిస్ కప్ కెన్ నాట్ బి టేకెన్ అవే అన్లెస్ ఐ డ్రింక్ ఇట్ యువర్ విల్ బి డన్. వెన్ హీ రిటర్న్ టు దెమ్ అగైన్ హీ ఫౌండ్ దెమ్ స్లీపింగ్ ఫర్ దే గుడెంట్ కీప్ దేర్ ఐస్ ఓపెన్. So he went to pray a third time, saying the same things again. Then he came to the disciples and said, "Go ahead and sleep, have your rest, but look, the time has come when the Son of Man is betrayed into the hands of sinners." Aina marala shishulu yedduku vachi varu nidrinchutu chusi oka gadiyainanu natho kuda melukoni undalera meeru sodhalo praveshinchukunnatlu melukuga undi prarthana cheyadi. ఆత్మ సిద్ధమే కానీ శరీరము బలహీనమని పేతురుతో చెప్పి మరలా రెండో మారు వెళ్ళి, నా తండ్రి, నేను దీనిని త్రాగుతేనే కానీ ఇది నా యొద్ద నుండి తొలగిపోవట సాధ్యము కాని ఎడల నీ చిత్తమే సిద్ధించునుగాకని ప్రార్థించి తిరిగి వచ్చి వారు మరలా నిద్రించుట చూచెను. ఇలయనగా వారి కన్నులు భారముగా ఉండెను. ఆయన వారిని మరలా విడిచి వెళ్ళి ఆ మాటలే చెప్పుచు మూడవ మారు ప్రార్థన చేశెను. అప్పుడు ఆయన తన శిష్యుల ఎదుకు వచ్చి ఇక నిద్రపోయి అలసట తీర్చుకొనడి, ఇదిగో ఆ గడియ వచ్చి ఉన్నది, మనుష్య కుమారుడు పాపుల చేతికి అప్పగింపబడుచున్నాడు. జీసస్ టుక్ హిస్ డిసైపుల్స్ జాన్ జేమ్స్ అండ్ పీటర్ అలాంగ్ విత్ హిమ్. మరి యేసు ప్రభు తన శిష్యులతో మరి యోహాను పేతురును వెంట తీసుకొని వెళ్తున్నాడు. హి ఆస్క్డ్ దెం టు ప్రే, వారిని ప్రార్థించు అని అంటున్నాడు. అండ్ హి సే యు ప్రే హియర్ ఐ విల్ గో అండ్ ప్రే అండ్ కమ్. మీరు ఇక్కడ ప్రార్థించండి, నేను ముందుకు వెళ్ళి ప్రార్థించి మళ్ళా తిరిగి వస్తానంటున్నాడు. Jesus comes back and sees his disciples sleeping. యేసు ప్రభు తిరిగి వచ్చి చూస్తే ఆ తన శిష్యులు నిద్రించుచున్నారు. And Jesus says, "Couldn't you stay with me for 1 hour?" అయితే యేసు ప్రభు అంటాడు, ఒక్క గంట నాతో మెలకువగా ఉండి నువ్వు ప్రార్థించలేకపోతున్నారా? Jesus was saying, "Can't you just think of the moment that we are in and cannot you pray?" మరి ఎలాంటి గడిలో ఉన్నామో మీరు ఆలోచించలేరా? కొద్దిసేపు మీరు ప్రార్థించలేరా అని యేసయ్య అంటున్నాడు. లిసన్ టు మీ వెరీ కేర్ఫుల్లీ, వినండి జాగ్రత్తగా. ఇఫ్ ద ఎనిమీ కెనాట్ డిఫీట్ యు, హి విల్ వేర్ యు డౌన్. అపవాది నిన్ను ఓడించలేకపోతున్నట్లయితే నీకు అలసటను కలుగజేస్తాడు. ఇఫ్ ద ఎనిమీ కెనాట్ డిఫీట్ యు, హి విల్ వేర్ యు డౌన్. అపవాది నిన్ను ఓడించలేకపోతున్నాడంటే నీకు అలసట కలిగిస్తాడు. జీసస్ మేక్స్ ఎ ప్రొఫౌండ్ స్టేట్మెంట్. మరి యేసు ప్రభు ప్రత్యేకం ఇక్కడ చెప్తున్నాడు. ఇన్ వర్స్ 40 హి సేస్, ఫర్ ద స్పిరిట్ ఇస్ విల్లింగ్ బట్ ద ఫ్లెష్ ఇస్ 40వ వచనంలో అంటున్నాడు, ఆత్మ సిద్ధమే కానీ శరీరము బలహీనంగా ఉన్నది అని అంటున్నాడు. యు నో వి స్టే అవేక్ ఇన్ ద నైట్స్, మెనీ ఆఫ్ us. మరి చాలా మంది రాత్రి వేళ మెలకువగా ఉంటాం. బి నాట్ బికాజ్ వి ఆర్ లాక్డ్ ఇన్, బికాజ్ వి ఆర్ వాచింగ్ అ వెబ్ సిరీస్. మరి మనము వెబ్ సిరీస్, ఆ నెట్ఫ్లిక్స్ సిరీస్, నెట్ఫ్లిక్స్ సిరీస్, వెబ్ సిరీస్ మనం చూస్తూ ఉంటాం. యు ఆర్ వాచింగ్ ఎ మూవీ, ఒక సినిమాను చూస్తున్నాం కాబట్టి. ద సిరీస్ హస్ 10 ఎపిసోడ్స్, యు విల్ ఫినిష్ ద 10 ఎపిసోడ్స్ అండ్ స్లీప్. మరి ఆ సిరీస్ లో 10 అంశాలు ఉంటే ఆ 10 అంశాలను కూడా చూసిన తర్వాత అప్పుడు మీరు నిద్రపోతారు. 3 o'clock we can watch. మరి ఉదయం 3 గంటల వరకు చూస్తూ ఉంటారు. బట్ వెన్ యు వాంట్ టు ప్రే, అయితే నువ్వు ఎప్పుడైతే ప్రార్థించాలని అనుకుంటావో, సే అరౌండ్ 10 o'clock ఇన్ ద నైట్, మరి 10 గంటల రాత్రికి నువ్వు ప్రార్థించాలనుకుంటావు, వందనాలు యేసయ్యా అనుకుంటా ఉంటావు. హావ్ యు అబ్జర్వ్డ్ విత్ యు, ఐ మీన్ వెన్ యు వాంట్ టు ప్రే ఆర్ రీడ్ ద బైబిల్, ద మోమెంట్ యు ఓపెన్ ద బైబిల్ యు ఆర్ ఫీలింగ్ స్లీపీ? మరి ఎప్పుడైనా గమనించారా, మీరు బైబిల్ చదవాలన్నా కానీ ప్రార్థించాలన్నా కానీ ఆరంభించిన వెంటనే నీకు నిద్ర వస్తూ ఉంటుందా? దేర్ ఆర్ టైమ్స్ గాడ్ ఎక్స్పెక్ట్స్ us to pray because if he says we will fall into temptations. మరి కొన్ని సమయాల్లో మనం ప్రార్థించాలని దేవుడు ఆశిస్తున్నాడు, ఎందుకంటే ప్రార్థించకుంటే మనం శోధనలో పడిపోతామనే విషయం తెలుసు దేవునికి. God wants you to take rest, no doubt about it. నీవు విశ్రాంతి తీసుకోవాలనే విషయం దేవునికి తెలుసు. You know what? Weariness takes you away from prayer. మరి ఈ అలసట అనేది దేవుడి నుండి నిన్ను దూరంగా ప్రార్థనలో తీసుకెళ్లిపోతుందండి. The first attack of the enemy is take you away from prayer. అపవాది యొక్క మొట్టమొదటి దాడి ఏంటిదంటే నిన్ను ప్రార్థనలో నుంచి వేరు చేయడం అన్నమాట. The weariness that the disciples had, they couldn't stand with Jesus for 1 hour to pray. శిష్యులు కలిగినటువంటి అలసట ఎలాంటిదంటే యేసు ప్రభుతో నిలిచి గంట సేపు కూడా వాళ్ళు ప్రార్థించలేకపోయారు.
We have situations in our families. When situations come up, we pray. But when everything is going right, we don't pray. మరి మన కుటుంబాల్లో పరిస్థితి వచ్చినప్పుడు, ఆ పరిస్థితి వచ్చినప్పుడు మనందరం ప్రార్థిస్తాం, కానీ అన్ని కూడా సక్రమంగా ఉన్నప్పుడు మనం ప్రార్థించనే ప్రార్థించమని. You know the kind of prayers that we pray when everything is going right? మరి అన్ని కూడా మంచిగా ఉన్నప్పుడు ఎలాంటి ప్రార్థనలు మనం చేస్తూ ఉంటాం తెలుసా? దేవానికి స్తోత్రం, నాకు ఆత్రం, ఆమేన్. It's true. Vastavame. We have no time for prayer. మరి ప్రార్థనకు మనకు సమయం లేదు అప్పుడు. When things go wrong, you fall on your knees and say, God, do something about this situation. పరిస్థితులన్నీ కూడా తారుమారైనప్పుడు ప్రభువా, అప్పుడు ప్రార్థన చేస్తాం, ప్రభువా ఈ పరిస్థితులను ఏదో ఒకటి చేయని చెప్తాం. That's why Jesus is saying, before the temptation even knocks at your door, kneel down and pray that God will protect your house. అందుకనే యేసుప్రభు అంటున్నాడు, ఆ యొక్క శోధనలన్నీ కూడా నీ తలుపు తట్టక ముందే నీవు మోకరించు, ప్రార్థించు, వాటిని జయించడానికి అని అంటున్నాడు. God says, I am the shepherd and you shall not want. He wants you to make him the shepherd of your life. Nenu kaaparini neeku elanti lemi kalugakunda neevu prarthinchu kabatti nu elanti lemi kalugundavu ani antunnadu. God wants you to pray, have a disciplined prayer life. దేవుడు నిన్ను ప్రార్థించాలని కోరుచున్నాడు కాబట్టి క్రమశిక్షమైనటువంటి ప్రార్థన కలిగి ఉండాలని దేవుడు కోరుచున్నాడు. Prayer strengthens your relationship with God. ప్రార్థన దేవునితో మీరు కలిగి ఉన్నటువంటి సంబంధాన్ని బలపరుస్తుందండి. The second area that the enemy attacks is he will make you emotionally weary. మరి రెండవ అంశము, అపవాది నీకు దాడి చేసేది మిమ్మల్ని మానసికంగా ఒత్తిడి కలిగిస్తాడండి. The first thing is he will take you away from prayer. మొట్టమొదటిది మిమ్మల్ని ప్రార్థనలో నుంచి దూరంగా వేరుగా తీసుకెళ్లిపోతాడు. The second thing he does is he will stop you from trusting God. రెండవ అంశము ఆయన చేసేది ఏంటంటే మిమ్మల్ని దేవునిలో మిమ్మల్ని విశ్వసించకుండా మిమ్మల్ని ఆపేస్తాడండి. He will make you question the ability of God. మరి దేవుని యొక్క నమ్మకాన్ని ప్రశ్నించే విధంగా దేవుడు అపవాదం చేస్తాడండి. Elijah in 1 Kings chapter 19 verses 1 to 4. మొదటి రాజులు 19వ అధ్యాయము మొదటి 4 వచనాలండి. Elijah had a great victory against Baal prophets. మరి ఏలియా బయలు ప్రవక్తల గురించి ఆయన గొప్ప యుద్ధాన్ని కలిగిన జయము కలిగినాడు. He defeated 450 Baal prophets. 400 బయలు ప్రవక్తలను ఆయన ఓడించినాడు. Those 450 against one person, he stood strong, he stood faithful, he cried out to God and the fire of God fell. Mari ee okka pravakta 450 bayilu pravaktalanu aina ento dhairyanga balamga mari prarthana purvakamga varini edurukunnaru jayinchagaligaru. Let's look at chapter 19 and verse 1. 19వ అధ్యాయము మొదటి వచనమండి. When Ahab had got home, he told Jezebel everything Elijah had done, including the way he had killed all the prophets of Baal. Verse 2. So Jezebel sent this message to Elijah: May the God strike me and even kill me if by this time tomorrow I have not killed you just as you killed them. Verse 3. Elijah was afraid and fled for his life. He went to Beersheba, a town in Judah, and he left his servant there. Verse 4. Then he went on alone into the wilderness, traveling all day. He sat down under a solitary broom tree and prayed that he might die. I have had enough, Lord, he said. Take my life, for I am no better than my ancestors who have already died. ఏలియా చేసినదంతయును, అతడు ఖడ్గము చేత ప్రవక్తలందరిని చంపించిన సంగతియును ఆహాబు యెజెబెలునకు తెలియజెప్పక, యెజెబెలు ఒక దూత చేత ఏలియాకు ఈ వర్తమానము పంపించెను: రేపు ఈ వేళకు నేను నీ ప్రాణమును వారిలో ఒక్కటి ప్రాణమోలే చేయని ఎడల దేవుడు నాకు గొప్ప అపాయం కలగజేయునుగాక. కాబట్టి అతడు ఈ సమాచారము తెలుసుకొని లేచి తన ప్రాణము కాపరును కొట్టుకైపోయి యూదా సంబంధమైన బెహెర్షెబాకు చేరి అచ్చట ఇండుమని తన దాసునితో చెప్పి, తాను ఒక దిన ప్రయాణం అరణ్యంలోనికి పోయి ఒక బదిరి వృక్షం కింద కూర్చుండి మరణాపేక్ష గలవాడై, యెహోవా, నా పితరును కొట్టి నేను ఎక్కువడను కాను, ఇంత మట్టుకు చాలును, నా ప్రాణము తీసుకొనుమని ప్రార్థన చేశాను. యు నో ఎలైజా ఆఫ్టర్ ద గ్రేట్ విక్టరీ హీ ఈస్ ప్రేయింగ్ అ ప్రేయర్ సేయింగ్, గాడ్ కిల్ మీ.
మరి ఏలియా ఆ యొక్క గొప్ప విజయము తర్వాత ఇలాగ ప్రార్థిస్తున్నాడు, తండ్రి ప్రభువా నన్ను చంపు అని అంటున్నాడు. యు నో వై హి వాస్ ఆస్కింగ్, హి వాస్ ప్రేయింగ్ దిస్ ప్రేయర్. ఎందుకు ఇలాగ ప్రార్థిస్తున్నాడు తెలుసా? బికాజ్ జెసిబెల్ థ్రెటెన్డ్ హిమ్ సేయింగ్ బై దిస్ టైమ్ టుమారో ఐ విల్ కిల్ యు. ఎందుకంటే యెజెబెలు అతనికి ఈ విధంగా భయపెట్టించింది, రేపటి దినము ఈ సమయము ప్రకారంగా నేను చంపేస్తానని ఆజ్ఞాపించింది. 450 అగైన్స్ట్ వన్ హి స్టూడ్ స్ట్రాంగ్, వన్ అగైన్స్ట్ వన్ హి వాస్ అఫ్రేడ్. మరి 450 బయలు ప్రవక్తలకు ఆయన చాలా బలంగా నిలబడి జయించాడు, కానీ ఈ ఒక్క యెజెబెలుకు ఆయన ఒక్కొక్కరిగా నిలబడలేకపోయాడు. Sometimes when you are emotionally broken, you pray prayers like this: Lord, I don't want to live this life. Konni saarlu nuvu manasikanga kurungina sthitilo unnappudu nuvu ilaagu prarthisthavu, prabha naaku jeevinchalani naaku ishtame ledu, teeseyani antavu. My life is just waste, oh God. Naa jeevithamu vyardhamga unnadi prabha. You don't look at what God has done in your previous life, in your past. మరి గతంలో దేవుడు ఏం చేశాడో వాటిని జ్ఞాపకం చేసుకోవు. యు హావ్ ఫర్గాటెన్ వాట్ గాడ్ హస్ డన్ ఇన్ యువర్ పాస్ట్. గతంలో దేవుడు నీకు చేసిన మేలును మర్చిపోయావు. సమ్టైమ్స్ యు హావ్ టు లుక్ బ్యాక్ అండ్ సే థాంక్యూ జీసస్ ఫర్ ఎవ్రీథింగ్ దట్ యు హావ్ డన్. ఐ నో గ్రేట్ థింగ్స్ ఆర్ ఇన్ స్టోర్ ఫర్ మీ ఇన్ ద ఫ్యూచర్. కొన్నిసార్లు నీవు నీ జీవితంలో నీ గతాన్ని చూసి మరి దేవుని వైపు తిప్పి, ప్రభా నాకు చేసిన గొప్ప కార్యము నీకు వందనాలని చెప్తూ ముందున్న దృష్టి వైపును చూడాలి. Turning back should only tell you that God had protected me 20, 30, 40, 45, 60 years. Now whatever is in front of me is in the hands of God. My God is my protector. Venaku tirigi chepparamante prabhu mari na jeevithamu 10 15 20 30 40 50 60 samasralu meeru nannu kaapadinanduku neeku vandanalu prabhu. Inka munduku naaku elanti jeevithani kaliginavu ane krutagnathalu chellinchali. Can I tell you something? ఒక విషయం చెప్పాలా? I want to talk to somebody because this message God gave me on Tuesday. మరి ఎవరితో ఈ వాక్యంని మాట్లాడాలని కోరుచు, ఎందుకంటే ఈ వర్తమానం నాకు మంగళవారం నాకు ఇచ్చాడంటే దేవుడు. When you are close to your promised land. నీ యొక్క వాగ్దానపు దేశానికి నువ్వు సమీపంగా ఉన్నప్పుడు. When Israelites came to close to the promised land. మరి ఇశ్రాయేలీయులు ఆ యొక్క వాగ్దానపు భూమికి సమీపంగా వచ్చినప్పుడు. Then they realized there are giants in the land. అప్పుడు వాళ్ళు గమనించారు ఏంటిదంటే అక్కడ యోధులు ఉన్నారని. When you are close to your promised land, giant, you will see giants in that land. నీ వాగ్దానపు స్థలానికి సమీపంగా నీవు ఉన్నప్పుడు ఆ భూమిలో యోధులు ఉన్నారనే విషయాన్ని చూస్తావు. But you know what God says? అయితే దేవుడు ఏమంటున్నాడో తెలుసా? I have given you this land. ఈ భూమిని నేను నీకు ఇచ్చి ఉన్నాను అంటున్నాడు. You will go, you will conquer this land. నీవు వెళ్లి ఆ యొక్క భూమిని నువ్వు సాధిస్తావు. You will face the giants and the giants cannot touch your hair. నీవు ఆ యోధులని నువ్వు ఎదుర్కొంటావు, ఆ యోధులు ఏ మాత్రం కూడా నిన్ను తాకరు అంటున్నాడు. This emotional weariness cannot stop you from going forward. వారు మరి నిన్ను ముందుకు వెళ్ళకుండా ఏ యోధులు కూడా నిన్ను ఆపివేయలేరు అంటున్నాడు. This emotional weariness cannot stop you from moving forward. Emotional weariness cannot stop you from moving forward. మరి మానసికమైనటువంటి అలసట నిన్ను ముందుకు వెళ్ళకుండా నిన్ను ఆపివేస్తాయండి. We are no different. God has a plan. మన దేవుడు మనకు భిన్నమైనటువంటి ప్రణాళిక కలిగి ఉన్నాడండి. We are no different to Elijah. ఏలియా కన్నా మనం భిన్నమైనటువంటి వారిం కాము. When Elijah prayed, ఏలియా ప్రార్థించినప్పుడు, you know what God did? God came and he gave him food, water and gave him rest. దేవుడు ఏం చేశాడో తెలుసా? తనకు ఆహారమును నీరును ఇచ్చి తనకు విశ్రాంతిని కలుగజేశాడు. When you are emotionally down, మానసికంగా నీవు కృంగిన స్థితిలో ఉన్నప్పుడు, go to God. దేవుని వద్దకు వెళ్ళండి. Go to the children of God. దేవుని బిడ్డల దగ్గరికి వెళ్ళండి. Go to the community of believers. మరి విశ్వాసుల సదస్సు దగ్గరికి వెళ్ళండి. Don't go to people who don't know nothing about encouraging people. మరి ఇతరులని ప్రోత్సాహపరిచేటటువంటి ప్రజల దగ్గరికి వెళ్ళకండి. You die, I die, everybody die. మరి నువ్వు చనిపోతావు, నేను చనిపోతాను, అందరూ చనిపోతారు అన్నట్టు. That is not the kind of people we want to associate with. మరి అలాంటి ప్రజలతో నువ్వు కలిసి ఉండాలని ఏ మాత్రం కూడా ఎవరు ఇష్టపడరు. Proverbs says, when you have a friend, let that friend make you wise. Mari samethalu em antundante nee oka snehithuni kaliginappudu aa snehithulu neeku gnanaanni kalugu cheyalani antunnadu. But the friendship of the wicked will destroy you. Dushtulo oka snehamu ninnu nashtaniki nadipistundi antadu. First he distances you from your prayer life. The second one is he stops you from trusting God. Modatidi ninnu prarthana nunchi veruga chestundi, rendavadi devunni nammakunda ninnu aapivestundandi. Weariness stops you from doing the right thing. Alasata anedi saraina vishayalu cheyakunda nenu aapivestunnanu. Look at the life of David. Davidu jeevithanni chusam. When he was a shepherd boy.
ఆయన కాపరిగా ఉన్నప్పుడు హి వాస్ టేకింగ్ కేర్ ఆఫ్ హిస్ ఫాదర్స్ షీప్ తన తండ్రి యొక్క గొర్రెలను కాస్తున్నాడు అండ్ శామ్యూయల్ కమ్స్ టు అనాయింట్ ద నెక్స్ట్ కింగ్ ఆఫ్ ఇజ్రాయెల్ మరి సమయంలో ఇజ్రాయెల్ దేశానికి మరి ఇంకో రాజుగా అభిషేకించడానికి వెళ్ళాడు సో హి టెల్స్ జెస్సి టు కాల్ ఆల్ హిస్ సన్స్ మరి ఎస్సీకి చెప్తున్నాడు నీ కుమారులను అందరినీ కూడా నువ్వు పిలువు అని అంటున్నాడు సమయంలో అండ్ శామ్యూయల్ లుక్స్ ఎట్ ద ఎల్డర్ సన్ ఇస్ మాస్కులైన్ వెల్ బిల్ట్ అండ్ హి సేస్ హి మస్ట్ బి ద నెక్స్ట్ కింగ్ ఆఫ్ ఇజ్రాయెల్ మరి సమయంలో తన యొక్క జెస్సీ యొక్క మొట్టమొదటి కుమారుని చూసినప్పుడు ఆయన ఎత్తుగా మంచి బలాశ్రుడుగా ఉన్నప్పుడు ఈయననే ఇజ్రాయెల్ దేశానికి రాజు ఉండొచ్చేవో అని అనుకుంటున్నాడు గాడ్ సేస్ నో దేవుడు అంటున్నాడు ఈయన కాదు ద నెక్స్ట్ వన్ రెండో వాడు వస్తాడు గాడ్ సేస్ నో దేవుడు అంటాడు ఈయన కూడా కాదని అంటాడు After everybody is done and David is not even in the queue mari ayin tarata andaru kumarulu ostaru kani evarini kuda devudu enchukodandi even his own father thought that David is not qualified aithe aa kumarulu inka davidu leda akkada mari tandri em anukunte mari tandri kumarulu arhata kaliginatvanti vaadu kaadani anukunnaru tandri David was looked down by his brothers ma sahodarandaru kuda davidunu chaala chinna choopu chusaru nobody cared about David. ఎవరు కూడా దావీదు గురించి శ్రద్ధ వహించలేదండి. David did the right thing. దావీదు సరైనది చేస్తూ ఉన్నాడే. He was doing the right thing every single day. ఆయన ప్రతి రోజు కూడా సరైనవి చేస్తూ ఉన్నాడు. He continued tending the sheep. Taking care of the sheep. ఆయన గొర్రెలను కాస్తూ ఉన్నాడండి ప్రతి రోజు. In spite of the opposition at the right time God gave him to be the next God made him to be the next king of Israel ana ku vetirekanga vetirekata unnapatiki kuda Israel deshaniki mari raju ga niyaminchukunnanu many times when you are weary you will stop doing the right thing chala sarlu niu alasi poyinappudu saraina kriyalu cheyadamlo nu aagipothavu when you are weary you pray stupid prayers niu alasi poyinappudu మరి పిచ్చి ప్రార్థనలు చేస్తూ ఉంటావండి when you are weary you take wrong decisions నీవు అలసిపోయినప్పుడు తప్పుడు నిర్ణయాలు తీసుకుంటావు that's why paul is saying don't get weary అందుకనే పౌలు అంటున్నాడు నువ్వు ఏ మాత్రం కూడా అలసిపోకూడదు అంటున్నాడు weariness will come అలసట కలుగుతుంది but let it not come into you ఆ అలసట నీ లోనికి రానియకూడదు rise up లెమ్ము The Bible says those who are weary and heavy laden come to me and I will give you rest. మరి అలయక సమస్యలకు వారిని అందరిని కూడా నా వద్దకు రండి నేను మీకు విశ్రాంతిని కలుగు చేస్తానని అంటున్నాను వాక్యం. I want to close with this. దీంతో నేను వాక్యాన్ని ముగిస్తానండి. You know in New Zealand there are lots of bird species. మరి న్యూజిలాండ్ దేశంలో అనేకమైనటువంటి పిచ్చుకలు ఉన్నాయండి. So birds what do? They fly. పిచ్చుకలు ఏం చేస్తే సాధారణంగా ఎగురుతూ ఉంటాయి కదండి yes yes or no in New Zealand 41% of the bird species don't fly మరి న్యూజిలాండ్ దేశంలో 41% పక్షులు అవి ఎగరవండి you know why అవి ఎందుకో తెలుసా there are no predators to attack them మరి ఆ యొక్క మాంసం తినే ఆ జంతువులు అక్కడ లేవు వాటిని ఎదురు చేయడానికి there are no predators to attack those bird species then they never have the reason to fly aa pakshulani daadi chese jantulu akkada levu kabatti vaatiki egaravalsina avasarame led akkada you know when there is opposition you will fly mari vyatirekata unnappudu nu appude egurutavani if there is no opposition you will never learn to fly mari vyatirekata lekunte egaradaniki nu em atham prayatnam kuda cheyavu isaiah chapter 40 yesaya 40th adhyayamu 29-31 He gives strength to the weary and increases the power of the weak but those who hope in the Lord will renew their strength they will soar on wings like eagles they will run and not grow weary they will walk and not be faint సమస్యలైన వారికి బలమిచ్చువాడు ఆయనే శక్తిహీనులకు బలాభివృద్ధి కలుగజేయువాడు ఆయనే బాలురు సమస్యలెదురు అలయుదురు యవనస్తులు తప్పక తొట్టెలుదురు యెహోవా కొరకు ఎదురు చూచువారు నూతన బలము పొందుదురు ఇఫ్ యు డోంట్ హావ్ ఆపోజిషన్ యు విల్ నెవర్ ఫ్లై నీకు వ్యతిరేకత లేకుంటే నువ్వు ఎప్పుడు కూడా ఎగరవండి ఆర్ యు టైర్డ్ టుడే నీవు విసిగిపోయి ఉన్నావా ఆర్ యు వేరీ టుడే
నీవు అలసిపోయి ఉన్నావా? ఆర్ యు ఎమోషనల్లీ బ్రోకెన్ టుడే? మానసికంగా నీవు విరిగిన స్థితిలో ఉన్నావా? ఆర్ యు సేయింగ్ గాడ్ వై దిస్ ఇస్ హ్యాపెనింగ్ ఇన్ మై లైఫ్? దేవా ఇది నా జీవితంలో ఎందుకు జరుగుతుంది అని నేను అంటున్నావా? ఐ యామ్ ఫిజికల్లీ ఎగ్జాస్టెడ్ ఓ గాడ్. నేను శారీరకంగా అలసిపోయి ఉన్నాను దేవా. ఐ యామ్ మెంటల్లీ ఎగ్జాస్టెడ్ ఓ గాడ్. మానసికంగా నేను ఒత్తిడిలో ఉన్నాను దేవా. ఐ యామ్ ఎమోషనల్లీ ఎగ్జాస్టెడ్ ఓ గాడ్. భావోద్రేకంగా నేను విరిగిన స్థితిలో ఉన్నాను ప్రభువా. ఇస్ లైఫ్ హార్డ్ ఫర్ యు? నా నీ జీవితం చాలా కష్టంగా ఉన్నదా? నథింగ్ సీమ్స్ టు బి వర్కింగ్ ఇన్ యువర్ లైఫ్. నీ జీవితంలో ఏది కూడా పనిచేస్తలేదా? Everything you are doing but nothing seems to be working in your life. అన్ని కూడా చేస్తున్నావు, ప్రతిదీ చేస్తున్నావు, కానీ ఏది కూడా ఫలించలేకపోతుంది జీవితంలో. The Bible is saying God will give you rest today. అయితే వాక్యం ఏమంటుందంటే దేవుడు నీకు ఈ దినమున విశ్రాంతి కలుగు చేస్తాడని అంటున్నాడు. All that you need to know is when you trust in God he will never put to shame. నీవు చేయవలసినంతా కూడా నీవు దేవుణ్ణి నమ్మినప్పుడు ఆయన నిన్ను ఏ మాత్రం కూడా సిగ్గుపరచనివ్వడని నమ్మాలి. God who gave you victory in the past will give you victory in the future. గతంలో దేవుడు నీకు ఇచ్చినటువంటి విజయము భవిష్యత్తులో కూడా నీకు తప్పకుండా విజయం కలుగు చేస్తాడు. Let's all stand to our feet. అందరం లేచి నిలబడదామండి. If you are feeling, if you are that person who feels weary today, I want you to lift your hands to the heavens and God, say, God, touch me, Lord. Touch me, Lord. I want rest today. Okavela neeve ganuka aa alasi poyinaatvanti vyaktiga ganuka unnatlayite prabhuva nannu thaakandi prabha ee dinamuna thaakandi naaku vishranthini kalugajeyi ani meer prarthinchandi. I'm emotionally broken, God, touch me today. ప్రభువా నేను మానసికంగా విరిగిపోయి ఉన్నాను ప్రభువా నన్ను తాకండి. ఐ యామ్ మెంటల్లీ ఎగ్జాస్టెడ్ ఓ గాడ్ టచ్ మీ టుడే. ప్రభువా మానసికంగా నేను కృంగి ఉన్నాను ప్రభువా ఈ దినమున నన్ను తాకండి అని ప్రార్థించాను. హౌ లాంగ్ ఐ హావ్ టు లివ్ విత్ దిస్ సిచువేషన్ ఓ గాడ్. ప్రభువా ఇంకెంత కాలం నేను ఈ పరిస్థితిని భరించాలి ప్రభువా? ఐ వాంట్ రెస్ట్ ఓ గాడ్. నాకు విశ్రాంతిని కలుగచేయండి దేవా. అండ్ దిస్ ఇస్ ద ప్రామిస్ ఆఫ్ గాడ్ ఫర్ యు. మరి ఇది దేవుని యొక్క వాగ్దానం నీకండి. ఈవెన్ when the youths grow tired and weary, the young men stumble and fall, but the Lord will strengthen you. Mari yavanasthulu kuda vari balamulu alisipoyinappatiki kuda mari vruddhapyamlo meeru shaktiyu balamunu samardhyamunu meeru pondukuntaru antunnaru. The God of heaven and earth will give you strength. Bhoomi aakashamlo kaliginatvanti nee devudu neeku noothana balam kaligachestadu. Thank you, Jesus. Vandanalu Yesayya. If there is anybody who has never accepted Jesus to be the Lord of your life, ఈసాయం కాలము యేసు ప్రభుని మీ ప్రభువుగా అంగీకరించినటువంటి వారు ఇక్కడ ఎవరన్నా గనుక ఉన్నట్లయితే, if you have never accepted to make Jesus as the Lord of your life, నీ జీవితాన్ని ఎప్పుడు కూడా యేసేకి ప్రభువుగా అంగీకరించడానికి సమర్పించుకోలేదు. If you are that person, I want you to lift up your hands. నీవు ఆ వ్యక్తి గనుక అయితే దయచేసి మీరు చేయి పైకి ఎత్తండి. Father, I thank you for this wonderful people today. తండ్రి ఈ సాయంకాలం ఈ అద్భుతమైన ప్రజల్ని బట్టి నీకు వందనాలు చెల్లిస్తున్నాను. I pray, Father Lord, if there is somebody who is weary and tired. ప్రభువా అలసిపోయి విసికిన స్థితిలో ఉన్నట్లయితే వారి కొరకు ప్రార్థిస్తున్నాను ప్రభువా. గివ్ దెం రెస్ట్ ఓ గాడ్. తండ్రి వారికి విశ్రాంతిని కలుగజేయండి. టచ్ దెం లార్డ్ టుడే. ఈ సాయంకాలం వారిని తాకండి ప్రభువా. బ్రింగ్ హీలింగ్ ఇంటు దేర్ బాడీస్. వారి దేహంలో స్వస్థతను కలుగజేయండి దేవా. బ్రింగ్ హీలింగ్ ఇంటు దేర్ ఎమోషన్స్. వారి మానసికంగా వారికి స్వస్థత కలుగజేయండి. ఎవ్రీ నీడ్ ఇన్ దేర్ ఫిజికల్ లార్డ్ టచ్ దెం లార్డ్. శారీరకంగా వారి ప్రతి అవసరతలో మీరు తాకండి ప్రభువా. ఇన్ దేర్ ఫ్యామిలీస్ లెట్ ద ప్రెజెన్స్ ఆఫ్ గాడ్ బి మానిఫెస్టెడ్ ఓ గాడ్. వారి కుటుంబాల్లో మీ సన్నిధిని ప్రత్యక్షత పరచండి. ఇఫ్ దే ఆర్ లోన్లీ గాడ్ బి దేర్ కంఫర్ట్ ఓ జీ. ప్రభా వారి ఒంటరితనాన్ని అనుభవిస్తున్నట్లయితే వారిని ఆదరించే ప్రభుగా మీరు ఉండండి దేవా. You touch every person who is broken today, Lord. విరిగిన పరిస్థితిలో ఉన్న ప్రతి ఒక్కరిని ప్రభా ఈ సాయంకాలం మీరు తాకండి. Give them rest, O God. ప్రభా వారికి విశ్రాంతిని కలుగజేయండి. We thank you for this evening, God. ఈ సాయంకాలంను బట్టి మీకు వందనాలు చెల్లిస్తున్నాను. I speak a blessing over your children, Lord. ప్రభా మీ బిడ్డలపైన నేను ఆశీర్వాదంను విడుదల చేస్తున్నాను. In Jesus name we pray. యేసుక్రీస్తు నామములో ప్రార్థిస్తున్నాము తండ్రి. Amen. Amen. Let's give a clap offering to Jesus. చబర్లు కొట్టి యేసయ్యని మన మహిమ పరచుదామండి. Amen. Now I hand over the mic to Vivek.